เขาไปกินเยอะโพด มันก็ได้ทุกคน แกงเขียดมะนาวทุกคน แกงเขียดมะนาว ปลากั้ง เขียดตะโอด โอ้ ฟดพลางพลางเลย อายโทษ หอมซีซอยเลยทุกคน หอมเครื่องหอมเนาะ สบายดีพี่น้องป้องปายเบิดสุขุสุคน มื้อนี้ก็อยู่กับพรานใหม่ สิพาไปหาอยู่หากินอยู่ดงป่า ไปกับมันหมาเจ้าแพนด้าเพิ่น กับมันว่าสิไปสวนลุงดาด บ่ฮู้ว่าเพิ่นสิไปหรือบ่ คันเพิ่นเมาก็บ่ไปนะทุกคน ย้านนั่นตกรถตกราง คันเพิ่นเมาก็สิได้ขึ้นกับอันเจ้าแพนด้าเพิ่นแหละ สองพระองค์นี่ ตอนนี้ก็มาฮอดบ่อนนะทุกคน มาฮอดบ่อนพักชั่วคราวนะ มื้ออื่นก็สิได้ย้าย ย้ายไปพุ้นละ บ่อนไกลพุ้น ทางก็ได้ครึ่งทาง หลังจากพักผ่อนแล้วก็สิไปยามกับดักเนาะทุกคน ยามกับดักไก่อันที่คอยวางไว้อะนะ มาฮอดกับดักไก่แล้วทุกคน มาเบิ่งนำกันว่าสิถืกหรือบ่เนาะ ลั่นเลยทุกคนเอ้ย บ่ถืกนะทุกคน บ่ฮอดโมงซ้ำ โอ้ ตัวนั้นก็ลั่น ลั่นหลายลางเลยทุกคนเอ้ย ลงคันแล้วทุกคน หาคันก็บ่เห็นบัดนี้ โอ้ ไก่เห่าเว้ยทุกคน นะ ไก่สะ ข้อยวางเขารีบบักหลายหนึ่ง แต่บ่ถืกเนาะ สองลางลั่น เดี๋ยวถ้าลุ้นนั้นลางต่อไปนะทุกคน ทุกคน ข้อยบายอันกระไน ข้อยบายกระไนตกมานี่แล้วชุกี้นี่ นี่ โอ้ กระไนนี่ ข้อยบายกระไนได้ทุกคน มาแล้ว หนึ่งแต้มมาแล้ว นี่ หมานกระไนทุกคน มาฮอดอันเหวสุดท้ายนะทุกคน คันบ่ถืกนี่ก็มีแต่เมือเฮ็ดกินกระไนแล้วบัด โอ้ นี่ บ่ถืกทุกคน บ่ถืกซ้ำ ไก่บ่เข้าทุกคนเนาะ ยามแฮวก็บ่ถืกทุกคน ได้บายกระไนตัวหนึ่ง สิเมือเฮ็ดอยู่เฮ็ดกินแล้วบัดนี้ สิเมือบ่อนแล้ว ไป ปิ้งกะไดทุกคน เฮ็ดเมนูปิ้งอมโพนมื้อนี้ เป็นได้เลยนะลุง กินโพนมันเลย โพนสดโลด คักเลย ผมโน่ครับ เอ้า สับแล้วแหละ แหมไม่ห้อยอยู่ อายโทษ เออ มันจะแซ่บขนาด คักคักคัก คักคักคัก อ้าว อันนี้ก็ดี สุดยอดแล้ว จ้ำแจ่วมะกอกใส่ปลาแดกผม แซ่บเนาะ แซ่บ ตัวนี้หมูเนี่ย ทักทายสบายดีตอนเช้าเนาะทุกคน ไปหาลัดเสายามเฮียหมูเลย หลังจากยามเฮียหมูแล้วก็สิได้ขึ้นพุ้นแหละ ย้ายบ่อน ขึ้นไปห้วยไฟพุ้นละ ห้วยไฟ ไปหาอยู่หากินอยู่พุ้นละ ไปยามเหวทุกคน มาฮอดเหวแล้วทุกคน เออ หลันเลยทุกคนนี่ สายถึงยังอยู่ เฮาบ่ถือ แล้วประมาณแล้วนี่ เดี๋ยวเด้ ตรงนี้เนี่ยเหยียบทุกคน นี่หลันเลย ข้อยเชื่ออยู่นี่นี่ บ่ห้วยมันเนาะ น่าจะเป็นไก่นะทุกคนเนาะ ไก่มาซะนั่น คันไก่บ่ คันมันเป็นไก่นี่ ใบตองนี่หกขนาดเลยอยู่นี่ทุกคน ค่อยปก อันนี้จนแปด ไก่ซะ แต่บ่ถือไก่ คันเหวสปริงอาจสิถือเนาะทุกคน นี่เป็นเหวคันธรรมดานี่ ไป ลุ้นหลังต่อไปทุกคน มาฮอดปลายน้ำบ่อทุกคน โอ้ เสียงนกลงกินน้ำ จอกๆ ทุกคนเลย เชิงพุ้นละ นกน้อยลงกินน้ำเนาะทุกคน มาติดดังนี่อาจจะได้นะทุกคน แต่ว่าเฮาสิย้ายบ่อนแล้ว เดี๋ยวถ้าลงมาเฮาสิติดตั้งเอานกน้อย เสียงฮ้องอะ จอกๆ เลย ข้อยว่าวันนกลงกินน้ำบ่อ แล้วพัดมาเบิ่งเสอะ กินไม้ทุกคน หลายขนาดเลย เสียงจอกๆ ทั้งไก่ทั้งนก เดี๋ยวสิหาเลาะยิงกระเหาะกันทุกคนเนาะ ว่าสิหมาน ว่าสิหายิงกระเหาะทุกคน เฮามาเบิ่งสิกกสูงพิลึก บ่ถืกดอกซั่นนี่ เพราะแม่นบักสองกอง มันสองยิงจะว่าถืก พิลึก ลึกกกใหญ่สูง ยิงบ่ได้ดอกแนวนี้ ชาดๆ มาแล้วตัวนี้ก็ดี นี่ ไล่ไก่หากะยา แฮวหมูเฮาก็บ่ถืกซ้ำทุกคน วันนี้ก็สิได้เมือแล้ว สิได้เมือพาอีลุงไปพุ้นละ ห้วยไฟ ห้วยไฟผาเผิ้ง ไปนอนสัก 2-3 คืนเนาะทุกคน โอ้ มาฮอดบ่อนลุงเตรียมเครื่องไว้ท่าแล้ว เพิ่นจนเมื่อยท่าเพิ่นว่า พร้อมแล้วบ่ พร้อมแล้วไป พร้อมแล้วไป เที่ยวผาเผิ้งบัดนี้ เที่ยวผาเผิ้งเนาะ ไปหาเที่ยวได้ ผู้เฒ่ามันก็ไม่ธรรมดาได้ ท่องเที่ยวแล้ว ไปจักขึ้นได้จักเพ้อผาเผิ้งนะ สูงมาสูง ผู้เฒ่านี่ เอาแล้วดิ ตอนนี้ก็กำลังเดินทางทุกคน พุ้นละ พบกันอยู่บ่อนพุ้นละ อีลุงเพิ่นพาไปเอาหินลับเพิ่นว่า ลับมีดลับพร้า ว้า งามทุกคน หินลับ หินปนมีดปนพร้าทุกคน ทีนี้คือจะเอาพระเพิ่นมาไว้โดน เห็นว่าอย่าเอาพระเอาไว้เนี่ย ทำงาม งามขนาดทุกคนหินนี่ เวทเห็นนี่ก็เลยเวทมาเอานี่ก็ดี โอ้ ถ่ายรูปบ่ได้ตัวนี้ สองก้อนนี่ หินงาม มันเลยเป็นชั้นเป็นลืบเลยทุกคน หินลับทั้งหมดเลย หินปนพร้าล่ะนี่ ลายพิลึกทุกคนเอ้ย งามขนาด เลอะเอา ได้ก้อนเลย มันแกะได้จะแกะเอา มันเทิงนี่ครับ จุ่มเทิงนี่บ่ เอาแกะเอาไม่ได้ หินลับมีดลับพร้าเฮาก็ได้ก้อนหนึ่งทุกคน อ้าว ดานนั่งนอนเลย พอเจอแล้วลุงนี่ ดานนั่งนอน ดานนั่งนอน กำลังฮอดดานนั่งนอนทุกคน ยังอีกหน่อยหนึ่ง ไป เล็งก่อน เดินทางต่อ ทันได้ฮอด ยังน้อยหนึ่ง กำลังฮอดดงนั่งนอน สำรวจทางก่อน ยันบ่รอดนะ ทาง เอาที่วิ่งกันยา สำรวจทางก่อนทุกคน โอ้ ทางมันทุกคน มือเราบ่ได้ย่างเลย ลูกไม้ใส่แนวเลย เออ แต่ผมเลี้ยวคุณละ โอ้ ตะ เป็นด่านมาคีน ปะกะอีการเป็นประจำแล้ว พักอยู่ห่ม ทำผีเลาะอันนี้ ทำผีเลาะเขา นอนไม่ได้ผีเลาะ ผีลาย เป็นว่าผีเลาะอยู่ ลงได้บ่ ลงได้ มันเอาลงมา เขานอนนี่แต่เก่า เขานอนนะผีเลาะ เอิ้นทำผีเลาะเลย ผีดงผีป่านะพี่น้อง อาศัยอยู่ข้างฝนข้างเลย นอนแบบผีเลาะ เป็นหลังคาเลย ลุงมันไปสำรวจทางแล้ว ไป ลุงเบิ่งทางเสียก่อน มาฮอดกัน 3 โมงแล้วทุกคน มาตั้งแต่ 11 โมง 10 โมง 11 โมง มีฮอด 3 โมง ไกลหลายเติบนะทุกคนเนาะ มาฮอดบ่อนพักแล้วได้บัดนี้ โอ้ อีดอนเพิ่นก็ เจ้าแล้วบัด จะไปเกยขี้ตมใช่ได้อีดอนเพิ่น อีดอนมาแล้วบ่ มาแล้ว พี่ๆ บักดอนนี่กำลังเยี่ยวอยู่ เอ้ย เอฟเฟิร์นนะ มีการเพิ่นก็ เด้อ มันพวกนี้มากันขึ้นมานะ เด้อ เป็นกิโลเลย ล็อกแรก ล็อกแรกไปแล้ว นอนเช้าเฮามื้อแลงลุง วันนี้แหละ เนาะ พอนวดจุดแล้วบัดนี้มือ มันคือต่อไฟนี่เลย นี่แหละ เอ้า บัดนี้ ฮอดบ่อนฮอดเพิ่นก็สิไปหาแนวกินแล้ว บ่มีแนวกินแล้วบัดนี้ ยังมองก่อน ยังมอง ยังมอง ต้องสำรวจเบิ่งห้วยก่อน สำรวจเบิ่งบ่อนหาอยู่หากินก่อนทุกคน เสียงโดนน้ำท่วมมาได้ อู้ หมูลงนี่ทุกคน หมูได้เห็ด หมูแม่นคนนี่ หมูใหญ่ลงนี่ โอ้ น้ำก็จบเลย หมูสิมีปลาหรือบ่เนาะ ลุงเพิ่นกำลังยังมอง โอ้ น้ำนี่เนาะทุกคน ใส่กับดำเฮาเดียวโลด โอ้ ทุกคน เอาอันนี้บัด เห็นห้อยหมูลง นี่ อยู่ที่ห้วยไฟ แม่นอยู่ใกล้นี่สิเอาแฮวสปริงนั้นมาใส่เนาะ แฮวสปริงเฮาก็เหลืออยู่หลังเดียวเนาะ เอามา คือมาหลังเดียวเนาะ เฮ้ย เนี่ย ขี้ดื้อ ชมชื่อขี้ดื้อนี่ เออ เปิ้น เปิ้น โอ้ย ขี้ตมทั้งหมดมาท่าเจอ คอยแล้วบัดนี้ ตัวนี้ก็ได้ เด้อ เห็นบ่หมูนะ เห็นบ่หมูนะ เด้อ ป้า ทุกคน วังนี้เป็นตามีปลาเลย มื้อแลงมาใส่เบ็ดบ่ ปลากั้งคือสิหลายนะทุกคน เดี๋ยวสิใส่เบ็ด เบ็ดสายยาว มื้อแลง ฮะ หมาตัวหนึ่งเห่าเลยอยู่ เป็นหมาเถิก หมาเถิกใหญ่นั่น มันเห่าแล้วต้องมีรถหน่วยใหญ่ ไปแล้วคนนี้ก็ จุ๊บจุ๊บ ไป จุ๊บ เหยื่อเฮาก็สิเป็นหมากกระดูกกับมัน เป็นต้นผสมเดียวนะทุกคน วางไว้ตรงนี้นะ เสื้อข้างนี้ ใส่กลับแล้วก็สิได้กลับบ่อนเนาะทุกคนเนาะ ได้กลับบ่อนหานึ่งข้าวนึ่งน้ำเฮ็ดอยู่เฮ็ดกิน แล้วก็ไปก้านมื้อแลง ไปหาลัดแลงนะทุกคนเอ้ย ก้านในมื้อแลงเลย เขา เขา ยังวังเตอเลย ถือปลาสองตัว ยังวังเนือนี่ครับ กินเลย เยอะโพด โอ้ย แม่นไปเต้าเขาเบิ่ง ซิม เข่งทันสมัย เป็นเข่งย้อนยุค ย้อนยุคได้เข่งนี่นะ เข่งแบบโบราณ เฮ้ย ทุกคน วันนี้นะสิหมานเขียดมะนาวนะทุกคนเนาะ นี่เขียดมะนาว เดี๋ยวค่อยจับเพื่อเบิ่ง นี่ นี่ วันนี้น่าสิได้กินเขียดมะนาวนะทุกคนเนาะ ลงหลายขนาด โอ้ ตัวนี้กับทุกคน ไอ้เป๊อยู่นี่ นี่ หลายๆ นะทุกคนเนาะ มาผู้เดียวนึงทุกคน ประมาณ 2-3 นาทีนึง นี่ ได้หลายเติบเลย คันการอยู่นี่จะว่าได้หลายเติบเนาะทุกคนเนาะ 2 4 6 8 10 10 ปลายเฮ้ยทุกคน การผู้เดียวนึงแล้วนี่ ลงหลายได้เขียดมะนาวนี่ ถ้ามันบ่ฮ้องนะทุกคนเนาะ นี่ตัวนี้กับทุกคน นี่ ไอ้เป๊อยู่ อ้าว มีแนวเซอร์ไพรส์ได้แนวมัก ไอ้เบิกเขาเบิกความละ จันไม่เฮ็ดเวะแล้วเนาะ เอ้า มาโฮม เบิ่งหนู มาตื่นขึ้นมาแล้วมือ เออ เอาที่เรือนี่ ไว้ในด้านผม นี่นะ วางเดียวนี่ เออ พอแล้วแรงนะ เขียดมะนาวเขาก็ เอาแต่วางเดียวนี่ เออ ไอ้ย้อนตุ๊กเตี้ยนี่ ได้ 20 ปลายหนู 30 พุ้นแล้วมะ ประมาณ 30 เนาะทุกคน พอแล้วแรง แนวอีลุงมักซ้ำ เขาเบิกเอาความอีก ลุงเอ็นเยอะเบ็ดเลย ตุ๊กคู มาฮอดแล้วอีลุงจัดเลย หิวข้าวแห้งเนาะลุง เหรอ ชื่อเครื่องหอมชื่อ แกงเขียดมะนาวทุกคน แกงเขียดมะนาว ปลากั้ง เขียดตะโอด สุดยอดแล้วนี่แหละ คือแนวมักอีลุงแหละ เฮาก็มักคือเดียว ยังบ่ได้การอยู่ ยังฮ้องหะลังหะลังอยู่เด้อพุ่นก็ดี เริ่มฮ้องทุกคน เริ่มโก้จักก่อนยังไปเอา เอาฮ้องหะลังหะลังนี่ก็ลุมมาเนาะ เอาหลายๆ นะไอ้ลุงนะเพิ่นว่า ไปลุงเด็ดดิ เสียบลุงดาดเพิ่น ตำข้าวเบอเชิญ แกงเขียดมะนาว ดอน มันไหลมันจะหนีใช่ไหมน่ะ โอ้ย เหยียบโดนฟืนนี่ก็ว่ำเนาะ ว่ำนะ ว่ำนี่ก็คลิปก็ไปพร้อม นอนอยู่นี่เนาะตัวนะ อีดอนนี่นอนเฝ้าเตาไฟอยู่ โอ้ ฟดพลางพลางเลย กลางมึงเลย มึงลายฟดเลย เชื่อเขาเบอร์ ฟดวันนี้โป๋งเนาะ เออ โป๋ง เจอเขาเบอร์เลย โย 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 ฮ้อนได้ เป็นฤดูนี้ก็ฝ่าหมู่วำ ตึงเอิง ตึงเอิงอยู่ เพลงธรรมชาติ นี่คือเพลงของแท้นะ เนาะ โอ้ ปวดพลัง พลังจะน้อยโป๋งทุกคน อ้าว มันตับก็เลยกินข้าวทุกนี่แหละ ลูกย้อนครบเม็ด โป๋งเนาะ โป๋งเม็ด แล้ว เปิดเลย อายโทษ หอมซีซอยเลยทุกคน หอมเครื่องหอมเนาะ เออ ครบเลย มีปลา ปลาเค็มมะนาว เค็มมะนาวขี้ขม โน่ ครับ ขมโน่คัก เออ ให้เจ้าที่เจ้าทางก่อน เห็นน้ำความเสือก่อน เออ เจ้าผู้ เจ้าผู้ เจ้าผู้สะพาน ข้ามลุ่มหลานนะ อยู่ดีมีแฮงนะ แกงเค็มมะนาว กินเถอะ แต่ละคน แต่ละคน แซ่บไหม กินมะนาวใช่ไหม เอามาหน่อยหนึ่ง มาเด้อ กินข้าวเด้อทุกคน ข้าวแซ่บๆ แกงเค็มมะนาว มา ได้หมูป่าได้ไหมมื้ออื่นเนาะ มาของหนึ่งหนึ่ง ก็เยอะ ยังมีไข่ในท้องอยู่เนาะ ลาแล้วไง เอาผักกลับ กลับมา เอาผักกาดนะ ผักกาดนา ยำข้าวขี้ไม่ได้นะ เห็นฮัด เห็นชาย ใบ เห็นเขาติดในคลิปนั่นเนาะ สิกินแค่ทั้งตัวผู้เดียวเม็ด เม็ดแค่ตัวหนึ่ง หือ มีน้องกับนะ เอาพยาง ไม่ได้กับข้าวเลยนะ เอาพยางพัน พัน พัน แล้วก็หมก หมกแล้วแกะหนังมันออก อย่างมันปิ้ง แกะออก แกะออกมาปิ้ง จ้ำแจ่ว หมกข้าวแล้วมันเห็น อคือชิ้นไก่เขา หางมัน หลังจากกินข้าวแล้วก็สิได้หาบ่อนนอนเด้ นอนบ่แล้วลุงเจ้า มันเป็นควายแล้ว นี่เป็นจอย เป็นสินอนวันนี้ลุง นี่บ่นอนค่อย นี่ กูนี่ก็นอนเลย อีดอนไม่เฮาก่อนนะ บักดอนนี่ เอาไปนะบักดอน มึงนอนเตียงใด มึงนอนเตียงใด นี่ค่อยสินอนวันนี้ นอนอ้อมเตาไฟนี่มันหนาวไอ้ทุกคนเด้ มันหนาว นอนอ้อมเตาไฟนี่อุ่นนี่ ฮ่า ว่าแล้ว มันจบมาเลอะเอาโลด มันนอนเตียงใด เฮ้ย นี่ไป อ่ะ ทุกคน คลิปนี้ก็จบเพียงเท่านี้แหละ ต่อท่าน EP 2 นะทุกคนเนาะ มื้ออื่นเสาร์ EP 2 นี่ก็หาบ่อนอยู่บ่อนเซาแล้ว หานอนแล้วบัดนี้ คลิปนี้ก็จบเพียงเท่านี้ทุกคน บ๊ายบาย